আন্টি বলতো ম্যাগি স্ত্রীলিঙ্গ না পুংলিঙ্গ? অবশ্যই পুংলিঙ্গ। কি করে বুঝলি? কারণ 2 মিনিটে রেডি হয়ে যায়। হ্যাঁ। हमारे किचन में एक कॉकरोच है, वो मुझे देखकर छिप जाता है और मैं उसे देखकर। क्या ये प्यार तो नहीं? আমি সাইফুল, তোমার হাজবেন্ড। এতদিন পর আসছে সময় হলো তোমার? 8 বছর পর আসছে বলতে আমি সাইফুল তোমার হাজবেন্ড। আমরা কি খাই না খাই কোনো খোঁজ খবর নাই। খুব আসছে আমি সাইফুল। যাও বাজার নিয়ে আসো। यार इस मोबाइल को चेक करना ऑन नहीं हो रहा। दिखाओ। यार वैसे ये बंद क्यों हुआ? टॉयलेट में गिर गया था। আমার চুলের স্টাইল দেখে হিংসা হয়। কাইসার স্পেশাল চুল সিনাস আমারে। সরি, আমরা বদনা গ্যাং এর লোক। সরি কাইসা বস, এটারে গুলি করমু। ওকে, লাস্ট ওয়ার্নিং বলেন। কি হচ্ছে গো পবে? semma de খবরে তাই মুই নসিন না নাই আসলে না বুঝো তাকে চিরা না গামা দাও মুই নো আইবে তুলাগে মা দেবে ডাক্তার বাবু ইতের কান পিরে দসেছে বিদরছে পিরে হয় হোক না ও রোগ হইছে যে রোগ হ্যাঁ ইয়া রোগ হইছে যে আরো সহ্য রায় ওটা শুধু সহ্য রায় যে আরো খানেও কম শুনে মানে কি আতো সেটা বাঙালো দাবেলে খাও দাদা এই মোর সুন্দর সহ্য রাইছে আমাদেরও হল শুনো বাংলা বিরুং করে দেয় এই যে মুখে আমি তো কথা বুঝি না লোক না জানে ওষুধ দেওয়া যাবে না যা এখান থেকে যা আঘাবো রাজা রাম শাশুড়ি শয়তান বউ ভগবান। ক্যামেরা না ক্যামেরা আমার টিভিতে দেখাবে নাকি? অবশ্যই দেখাবে। জি জি আগে বলতেন একটু মেকআপ দিয়ে আসতাম। না ঠিক আছে চলবে। এই আমারও সুন্দর করে ভিডিও করবা, ঠিক আছে? একদম শাকিব খানের মতো। কোন বাড়ির মেয়ে রে তুই, কোন বাড়ির মেয়ে রে তুই, কোন বাড়ির মেয়ে রে তুই? আমি বলুম না, আমার শরম করে। अगर आपको 2 मिनट के लिए प्रधानमंत्री बना दिया जाए तो आप क्या करेंगे? 2 मिनट में क्या मैगी बना दूंगी और क्या? अगर आपको सीधा 5 साल के प्रधानमंत्री बना दिया जाए तो आप क्या करेंगे? 5 साल के लिए मेरे को नहीं बनना। इतनी मैगी कौन खाएगा भैया? ওড়না করোনাই কেন? ওড়না করোনাই কেন? তুমি ওড়না করবা না, ওড়না করবা না। जान बनेगा डॉन। मोटू पतलू जीतेंगे 5 लाख रुपए और चुप बैठा रहेगा ये डॉन। मेरे सदन दिमाग में कई तूफानी आइडियाज आ रहे। শাসন করতে হয় আমি করব, তুমি তোমার ময়লা নাক গলাবে না। নাক যখন আছে তখন গলার সুযোগ পেলেই গলে যাবে, এতে আমার কোনো দোষ নেই। যা দোষ নাকের।
দিনার বিদেশা নবুজিলু মিলেব এদ ফেস ঠিক আছে কঠিন Ready. রেডি তো ওই হালা এই হালা ফালতু ইন্দুরের মতো চলে আসছে আবার পোষও মারছে ক্যামেরা তো দেখছিল কুত্তা ভাগ্য दिल धड़काए और सीटी बजाए दिल धड़काए सीटी बजाए 3 + 3 = 8 बताइए कैसे कैसे गलती से ये इस बार इंग्लिश में भी फेल हो गया क्या बात कर रही हैं आप मेरा बच्चा और इंग्लिश में फेल अनपॉसिबल देखिए अनपॉसिबल नहीं होता इम्पॉसिबल होता है लगता है आपकी भी इंग्लिश कमजोर है तेरी वजह से तेरे बाप की बेइज्जती होती है साले TKHHPW TKHHPW मतलब तुम होते कौन है पूछने वाले myself MTY BBPNS इसका मतलब मुझे तुम्हारी बात बिल्कुल पसंद नहीं आई কপাল ভিজিয়া যায় চোখের জলে চোখের জল কখনো কপালে যায় পরের লাইনটা শুনুন স্যার কপাল ভিজিয়া যায় চোখের জলে ঠ্যাং দুটি বাঁধা ছিল গাছের ডালে पानी में रहने वाले कोई 5 जीवों के नाम बताओ मछली मछली के पापा उनकी मम्मा उनका भाई और उनकी बुआ बुआ की शादी नहीं हुई ना तो वो भी साथ में ही रहती है আজকে মামা সব পড়াইছি সবাই প্রশ্নপত্র নাও लग गए 440 वोल्ट छोड़ने से